హాయ్ అండి అందరికీ 13 సంవత్సరాల అమ్మాయికి బోట్ నెక్ పెట్టయితే బ్లౌజు కట్ చేసి వీడియో పెట్టాను. మీకు వీడియో లింక్ కావాలంటే షార్ట్ కింద ఇస్తున్నాను, చూసేయండి. బ్లౌజ్ ఫినిషింగ్ ఎలా ఉందండి, ఇంకా హెమ్మింగ్ అయితే కాలేదు. ఇక్కడ మనం డోరీ అయినా పెట్టుకోవచ్చు లేదా బటన్ అయినా ఇవ్వచ్చు. నేనైతే చిన్నపిల్ల కాబట్టి నేను బటనే పెట్టుకుంటున్నాను. ఇంకా హెమ్మింగ్ అయితే కంప్లీట్ కాలేదు. ఇది ఇప్పుడే బ్లౌజు కంప్లీట్ అయింది. వీడియోలో చెప్పాను నేను ప్రిన్సెస్ కట్ షేప్ అయితే వేయను, చిన్న అమ్మాయి కదా డాట్ వేస్తాను అనుకున్నాను స్ట్రైట్గా, కానీ నాకే నచ్చలేదు. ప్రిన్సెస్ కట్ షేపే వేశాను. కటింగ్ అయితే చేయలేదు, ఇలా ఫోల్డింగ్ చేసి అయితే కుట్టేశాను అంతే. చిన్న అమ్మాయి కాబట్టి నేను కట్ చేసి అయితే కుట్టలేదు. బుట్ట హ్యాండ్ అనేసి కట్ చేసి చూపించాను. ఇగోండి, కుట్టిన తర్వాత ఇలా వస్తుంది బుట్ట హ్యాండ్. ఈ మాదిరిగా అయితే పెట్టాను అంతే. జస్ట్ ఒక 8-9 ఫోల్డింగ్స్ అయితే ఇచ్చాను. పాప హ్యాండ్ ఎంత లూజ్ ఉందో అలా చూసుకొని. ఇదంతా మనకి చంక డౌన్లో పోతుంది కాబట్టి ఇలా. వీడియో కావాలంటే ఈ షార్ట్ కింద లింక్ ఉంటుంది, చూసేయండి మరి. థ్యాంక్ యూ.